बराक उपत्य क्रीड़ा सांबादिक संस्था के कार्यकर्ताओं द्वारा असम क्रिकेट एसोसिएशन के संपादक देवज्योति शैकिया को संवर्धना प्रदान कर सम्मानित किया गया, साथ ही क्रिकेट के विभिन्न पहलुओं पर आलोकपात किया गया। अपने वक्तव्य के दौरान शैकिया ने कहा कि इस क्षेत्र में APL यानी असम प्रीमियर लीग आयोजित किए जाने का पूरा प्रयास किया जा रहा है और सिलचर शहर में ये प्रतियोगिता होने से पूरे बराक घाटी सहित उत्तर पूर्वांचल के लोगों के बीच खुशी की माहौल देखने को मिलेगी। नॉर्थ असम, लोअर असम, हिल क्वार्टर, सेंट्रल असम, ये सपोर्ट इस बात में होता है। आज एक कौन किधर प्लेयर घुमाए ऐसे कौन किधर है नो बॉडी इस बॉर्डर कौन किधर पाए ऐसे कौन वो थोड़ा बाबू तक जाने कोई तो मूड क्लब और जिनको अतर के मूड फेवरेट प्लेयर की 45 स्क्वाड ऑफ नाइन वो पिस्सा तीन दिन पिस्सा कौन पाए ऐसे आप मुझे पिस्सा कोरा नो कोरा नजर इस अ वेरी गुड प्लेयर डुबोसर स्टेट खेली ऐसे अंडर 16 एक बार अंडर 16 का एज होगा 19 का भी 45 और कितना है তাৰমানে মই নিজৰ ক্লাবটো বাদ দিলোঁ চোৱা ক্লাবৰ ছেকেণ্ডেৰী চিট মোৰ যাব এতিয়া কথাটো হ'ল যে বৰা খেলি বুলি নহয় বৰা খেলিৰ কাৰণে যি ডেভেলপ কৰিব ইয়াৰ ডিষ্ট্ৰিক্ট এছ'চিয়েশ্যনে কৰিব বাবুলদাৰ দায়িত্ব আছে মোৰ কাষত তেখেত কৰিছে তেওঁৰ দায়িত্ব আছে অনিমেশ আমাৰ আছে অনিমেশ তেওঁলোকৰ দায়িত্ব তেওঁলোকে কৰিব কিন্তু আছাম ক্ৰিকেটে কি কৰিব প্ৰশ্নটো খুব ভাল প্ৰশ্ন আসাম ক্রিকেটে কি করব কইছে ফর ডেভেলপমেন্ট অফ ক্রিকেট আপনাকে মন করব ডেরমা আগত আমি অ্যাডভার্টাইজ করেছিল পেপার টু ডিসি আর সব ডিস্ট্রিক্টে শিক্ষিত হয়েছে কিমান বড় ক্রিকেট একাডেমি আছে নিজৰ নিজৰ ডিস্ট্রিক্ট আন্ডার তেওঁলোকক আমি এখন ফর্মে পঠিয়াই দিছিল এখন ফিলার করে আমাদের পঠিয়াই দিব লাগে আমি সূচক হ্যাঁ স্যার আপনার নামটা আগে কই দিন এটা না এইটো আমার উদ্দেশ্যটো কি যে আজি শিলচর ডিস্ট্রিক্ট স্পোর্টস অ্যাসোসিয়েশন আন্ডার কোটা বাই একটা একাডেমি আছে এটা ইন্ডিয়া ক্লাব আছে আরো একটা ডিএসএ একটা একাডেমি কোনে কোচিং করায় আছে তাতে ইস্যু ইজ দ্যাট কুম্বা কালবা কুম্বা কামা ডিস্ট্রিক্ট খেলিছিল কুম্বা কামা স্টেট খেলিছিল আজি আম্পায়ারৰ যিকেইজন রিসোর্স পার্সন তেওঁলোকে কৈছে দুবছর আগৰ রুলস কি না আপডেট হৈছে এই বছৰ নতুন রুল বনাইছে যোৱা বছৰ নতুন রুল Every year, every season, things are changing. And the fitness level of changing, you say. Cricket or technique of changing, you say. Recovery can get quite clear. So everything, there is a drastic change. India, as you see, sort of, into India, Kumba, as you know, escape kills. They are coming coaching goal for the association, the academy. That's the whole thing, as you modern cricket, to see what you say. মোৰ এটা আপোনাৰ ক্ৰিকেট খেলিছিলোঁ বা আমাৰ বহুতে ক্ৰিকেট খেলিছিলে আমি 20 বছৰ আগত খেলাৰ ক্ৰিকেটৰ লগত আজি ক্ৰিকেটৰ লগত হিউজ ডিফাৰেঞ্চ টেকনিক কোচিং ষ্টাইল বহুত এটিটিউড হেজ চেঞ্জ চ' সেইকাৰণে আমি কি কৰিছোঁ এই একাডেমিবোৰ উইচ আৰ দ্য গ্ৰ'মিং প্লেছ নৰ্থ ইণ্ডিয়ান ষ্টেট অফ ফেক্টৰিজ অফ ক্ৰিকেটাৰ্ছ ফেক্টৰীত যিকেইজন মানুহে কাম কৰিব বস্তু যোনে বনাব সেইকেইজন মানুহক আমি ট্ৰেইনিং দিয়াৰ ব্যৱস্থা কৰি আছোঁ হোৱাট